హలో ఆల్, ఇది వింటర్ సీజన్ కాబట్టి జనరల్గా అందరికీ కోల్డ్ కాఫ్ వస్తూ ఉంటాయి. సో దానికి టాబ్లెట్ వేసుకున్నా వేసుకోకపోయినా వారం రోజుల పాటు తగ్గకపోవడం కామన్. ఆ లోపు మనం రిలీఫ్ అవ్వడం కోసం హాట్ వాటర్ లో కొంచెం పసుపు లేదా జండుబాం వేసుకొని స్టీమ్ పట్టాలి. మార్నింగ్ ఈవినింగ్ 2 times చేయాలి. గొంతులో కనుక ఇరిటేషన్ గా ఫీల్ అయినప్పుడు హాటెడ్ సోర్స్ స్పూన్స్ తరచుగా తాగండి, హాట్ వాటర్ తరచుగా తాగండి. మార్నింగ్ లేవగానే హాట్ వాటర్ లో కొంచెం పసుపు వేసుకొని గార్గ్లింగ్ చేయండి. You feel better. Thank you.